శుభోదయము. ప్రకృతి ధర్మమే తల్లి. సంధ్య వెలుగుల శీర్షికలో నేటి కవిత. పసిపాప కూతురిగా మారిన నాడు కష్ట నష్టాల కోర్చి పని పాటవాలకు ఓర్చి నెలవై కడుపులోని పిండానికి దాని ఎదుగుదలకు గడ్డి తిని దాన్న అమృతంగా మలచి పేగుదారిలో పిండాన్ని పంపి నడవలేక నడుస్తూ 10 నెలలు నిన్ను మోసి కవచ కుండాలలో నిన్ను కప్పి ఈ పుడమిపైకి తెచ్చినానే బిడ్డ. తినినా తినకు భయపడే నిన్ను రక్షణ కవచంగా మలచి తనను తాను ఉమ్ముకొని ఉచ్చోసిన మలము పోసిన మూత్రధారల్లో నోటిలో చిమ్మిన నీ అశుద్ధము తినే కంచంలో పోసిన నవ్వుతూ బిడ్డగా నిన్ను హత్తుకుంటూనే గాని నిన్ను కన్నలేదే నా చిట్టి కొండ. నీడే నా బొమ్మే. మలం పోచావా ఉచ్చపోచావా పీపియకొచ్చున్నావా అంటూ నిన్ను తన కంట తడితో వంటి తడితో దడితో వంటి చెమటతో అద్దీ రుద్దీ కడిగి పైకెగరేసి కలకలా నవ్వుతుంటే తల్లి వయసుడిగి చర్మము శిథిలమవుతుంటే పాలిండ్లు పాతగిల్లి పాతపడి సంచులైతే బిగువైన చర్మేంద్రియాలు నూలు పోగులుగాదా వేలాడుతుంటే నిన్ను మోసిన కడుపు ఛిద్రమైతే నిన్ను దాచిన గర్భం తూట్లు పడి రక్తం ధారలై ఏరులై బాగులై పోతుంటే నీ తల్లి మర్మాంగానికి జబ్బు చేస్తే చిచి కంపు చిచి రోత అంటున్నావే బిడ్డ. బిడ్డ గోచి కట్టమ్మ రక్తధారలు నిలుపమ్మ అంటూ రోజిస్తుంటే చిత్కార బాణాలు వదిలేవు. రేపు వయసులో నీ గుడ్డలు గోతాలు గోసీలు ఇంకెందుకు? ఎవరిని ఉద్ధరించేందుకు ఎవరికి అక్కర అయ్యేవు? శిథిలమైన నీ గర్భసంచికి తూట్లుపడి కాటేసే నీ మర్మాంగము మిడి నాగులకు నిలయమై పొందలగడ్డే నీవు పోవలసిన చోటు ఊడిగాలు కోరే తనువు కాదు నీది. ఊపిరిపోవలసిన ఛిద్రమైన తనువే నీది. ఇంతకు మించి కోరడమేలా? పాత నీరు పోయి కొత్త నీరు రావాల్సిందేగా తల్లి. ఇంతే నన్ను కనిన పాలిచ్చి పెంచిన తల్లిని నేను. రుణం పాశం లేవు. ప్రకృతి ధర్మం నీవిచ్చిన ఈ జన్మ. ఆశించకు తల్లి ఇంతకు మించి శిథిల రుగ్మతల ఓ గర్భమా. ఆశించకు.